హలో, అందరికీ నమస్కారం. నేను డాక్టర్ శ్రీధర్ రెడ్డి. సో ఇప్పుడు ఎండాకాలం పోయింది, అందరం హ్యాపీ రిలాక్స్ అవుతున్నాం. చాలా మందికి ప్రతి సీజన్ బాగుంటారు, ఈవెన్ ఎండాకాలం కూడా బాగుంటారు. రైనీ సీజన్ రాగానే కొన్ని ప్రాబ్లమ్స్ స్టార్ట్ అవుతాయి. ఈ వర్షాకాలం వచ్చిన తర్వాత ఎక్కడంటే అక్కడ నిలిచిపోవడం వల్ల గుంతల్లో అక్కడిక్కడ ఈ దోమలు కానీ, ఈ పోలెన్ ఎక్కువ ఉండడము, దోమలు ఎక్కువ రావడం, దానివల్ల ఇన్ఫెక్షన్స్ అనేది ఎక్కువ రావడం జరుగుతుంది. రెస్పిరేటరీ ప్రాబ్లమ్స్ రావడం, అలర్జిక్ కండిషన్స్ రావడం, స్కిన్ ప్రాబ్లమ్స్ రావడం, ఇలాంటివి చాలా కామన్గా ఉంటాయి. సో అందుకని వర్షాకాలాన్ని ఎంజాయ్ చేయాలంటే చాలా జాగ్రత్తలు తీసుకోవాలి, ఎన్నో కండిషన్స్ మెయింటైన్ చేయాల్సి వస్తుంది. పర్టికులర్గా ఈ అలర్జీ కండిషన్ ఉన్న వాళ్ళకి, అంటే ఓవర్ సెన్సిటివిటీ ఉన్న వాళ్ళు చాలామంది ఏంటంటే ఆ చిన్న వాటికి, అంటే వెదర్ చేంజెస్ వాటికి, పర్టికులర్గా చిన్నపిల్లలు ఏంటంటే చేంజ్ ఆఫ్ వెదర్, కొద్దిగా వర్షంలో తడిచినా, లేదంటే ఇప్పుడు వచ్చే వాటర్ ఏదైతే ఉంటుందో అది మనం తాగినా కూడా కొన్ని డిసీజెస్ వచ్చే ఛాన్సెస్ ఉంటాయి. ఎందుకంటే ఈ వర్షం నీటిలో కొన్ని బ్యాక్టీరియా, వైరస్ ఇట్లాంటివి యాడ్ అయ్యే ఛాన్సెస్ ఉంటాయి. మన మున్సిపల్ వాటర్ తాగే వాళ్ళలో ఏంటంటే కంపల్సరీ వాటిని బాయిల్ చేయాలి. పర్టికులర్గా చిన్నపిల్లలకి ఇచ్చేటప్పుడు ఆ నీళ్ళని వేడి చేసి కొద్దిగా చల్లార్చి గోరువెచ్చగా తాగడం మంచిది. ఇన్ని రోజులు ఎండాకాలం మనం చల్ల నీళ్ళు తాగాం, ఫ్రిడ్జ్లో నీళ్ళు తాగాం, అదంతా ఓకే. బట్ ఇప్పుడు అలాంటివి చేయకూడదు. సో వేడి నీళ్ళు లేదంటే గోరువెచ్చని నీళ్ళు తాగడం చాలా మంచిది. అండ్ వెదర్ని కూడా ఏంటంటే ఎక్కడ పడితే అక్కడ తడి లేకుండా బాడీ, అంటే రూమ్స్లో కూడా కొద్దిగా డ్రైగా ఉంచుకోవడము, మంచి గాలి ఆడడము, అంటే అవి విండోస్ కానీ విండోస్ ఓపెన్గా డే టైంలో. మళ్ళీ ఈవినింగ్ అయితే దోమలు వచ్చేస్తాయి కాబట్టి అది కొద్దిగా కేర్ఫుల్ ఉండాలి. దోమలు రాకుండా ఇంటి చుట్టుపక్కల కూడా మన సరౌండింగ్స్లో వీలైనంత వరకు ఆ బురద కానీ, ఈ వాటర్ స్టాగ్నెంట్గా ఉండడం కానీ లేకుండా చూసుకుంటే వీలైనంత వరకు దోమలు కూడా రాకుండా ఉంటాయి. అండ్ విండోస్ ఓపెన్ చేసి మనం గాలి ఫ్రెష్గా రావాలనుకున్న వాళ్ళు విండోస్కి, డోర్స్కి మెష్ అనేది వాడడం వల్ల దోమలు కూడా రాకుండా ఉంటాయి. సో ఇలాంటి జాగ్రత్తలు వీలైనంత వరకు డ్రై క్లాత్స్ వేసుకోవడం మంచిది. అండ్ ఒకవేళ పొరపాటున వర్షంలో తడిచినా కూడా ఇమ్మీడియట్గా వచ్చి డ్రెస్ చేంజ్ చేసుకొని మళ్ళీ స్నానం చేయడం కానీ ఇట్లా కొద్దిగా ఆ తడి మీద ఉండకుండా వీలైనంత వరకు చేయాలి. ఎందుకంటే స్కిన్ ఇన్ఫెక్షన్స్, పర్టికులర్గా ఫంగల్ ఇన్ఫెక్షన్స్ ఇట్లాంటివి ఉన్న వాళ్ళు, ఫంగల్ ఇన్ఫెక్షన్స్ సంకల్లో కానీ, చాలా మంది గజ్జల్లో ఇట్లాంటి ప్లేసెస్లో బ్లాకిష్గా అయిపోయి, దురద వచ్చి వెట్టిగా అయిపోయి, ఈవెన్ బట్టలు కూడా మనం వేసుకునే అండర్ వేర్, అంటే డ్రాయర్లు కానీ బనీన్లు ఏవైతే ఉంటాయో అండర్ గార్మెంట్స్, ఇవి డ్రైగా ఉంచుకోవాలి. ఆరేయడం కూడా ఇప్పుడు ఎండ సరిగా రాదు, సరిగా ఆరకుండా తడిగా ఉంటాయి. అలా తడిగా ఉన్నవి మనం వేసుకోకూడదు. వేసుకుంటే బ్యాక్టీరియా, వైరస్ వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. ఇన్ కేస్ మనకి అంటే ఎండలో ఆరకపోతే ఏం చేయాలంటే ఐరన్ చేసుకొని అయినా దాన్ని మొత్తం డ్రై చేసి అలా వేసుకోవాలి. అంటే పర్టికులర్గా ఈ స్కిన్ ఎలర్జీస్ ఉన్న వాళ్ళు. తర్వాత ఎక్కువ ప్రాబ్లమ్స్ వచ్చేది ఏంటంటే రెస్పిరేటరీ ప్రాబ్లమ్స్, శ్వాసకు సంబంధించినవి. ఈ ఎలర్జీ ఉన్న వాళ్ళకి ఏంటంటే ఈ వర్షాకాలంలో చాలా ప్రాబ్లమ్స్ ఎక్కువ అవుతాయి. వర్షాకాలం, చలికాలం, ఆస్తమా లాంటివి కానీ, లేదంటే తుమ్ములు, దగ్గులు, ఎలర్జీ కండిషన్స్, డస్ట్ ఎలర్జీ, పొల్యూషన్, అంటే పుప్పడి రేణులు అంటాం కదా, చెట్లకు ఉండే పోలెన్ గ్రెయిన్స్, దీనివల్ల కూడా చాలామందికి పడక తుమ్ములు రావడము, జలుబు చేయడము, ఆస్తమా లేదంటే సైనస్ ప్రాబ్లం కానీ ఇలాంటివి వస్తుంటాయి. అండ్ కామన్గా డెంగ్యూ కానీ, మలేరియా ఇట్లాంటివన్నీ దోమల వలన వస్తాయి కాబట్టి అది కూడా చాలా మటుకు ఈ సీజన్లో ఎక్కువ ఉంటాయి. అంటే ఈ జూన్ నుంచి సెప్టెంబర్, అక్టోబర్ దాకా, ఈ వర్షాకాలం పర్టికులర్ సెప్టెంబర్ దాకా ఈ ఇన్ఫెక్షన్స్ డిసీజెస్, అంటే దోమలు గుట్టే రావడం వలన వచ్చేవి, ప్లస్ అలర్జిక్ కండిషన్స్ వలన వచ్చేవి, ఇవన్నీ ఉంటాయి. కాబట్టి ఏంటంటే జాగ్రత్తలు తీసుకోవాలి, దోమలు మనకు కుట్టకుండా చూసుకోవాలి. తర్వాత ఎక్కువ నీళ్లు వేడి చేసుకొని తాగడం, ఆహారం కూడా వీలైనంత వరకు ఫ్రెష్గా తినాలి. అప్పటికప్పుడు మనం చేసుకున్న ఆహారం కానీ, లేదంటే పొద్దున్న చేసుకుని సాయంత్రం తినాలనుకుంటే కూడా మళ్ళీ వేడి చేయాలి. వేడి చేసి తినడం వలన ఆ హీట్ వల్ల కూడా ఈ అలర్జీ కండిషన్స్ ఉన్న వాళ్ళకి అంత ప్రాబ్లం అవ్వదు. అండ్ వీలైనంత వరకు ఫ్రెష్గా చేసుకోవడం మంచిది. అండ్ అవుట్ సైడ్ ఫుడ్ అనేది మొత్తం వదిలేయాలి. ఈ పర్టికులర్గా రైనీ సీజన్లో అవుట్ సైడ్ చేసేవాళ్ళు క్వాలిటీ మెయింటైన్ చేసినా కూడా ఈ బ్యాక్టీరియా, వైరస్ అనేది ఎక్కువ వస్తుంది. తేమ వలన ఎన్నో ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ ఉంటాయి. సో వీలైనంత వరకు అవుట్ సైడ్ ఫుడ్ అనేది మ్యాక్సిమం అవాయిడ్ చేయాలి వర్షాకాలం. ఇంట్లో చేసుకున్నది, ఫ్రెష్గా చేసుకున్నవి మంచిగా వేడివేడిగా తినాలి. అండ్ వాటర్ గోరువెచ్చగా తాగడం మంచిది. అలర్జీ కండిషన్ ఉన్న వాళ్ళు ఏంటంటే పర్టికులర్గా వాకింగ్, ఇప్పుడు చాలామందికి ఏంటంటే బయటికి వెళ్ళాలంటే వర్షము ఏ టైంలో వస్తుందో తెలియదు, వాకింగ్ చేయాలి. రెగ్యులర్ చేసే వాళ్ళు కూడా ఈ ఫిజికల్ యాక్టివిటీ తగ్గిపోతుంది. అది కూడా ఒక రీజన్ ఈ వర్షాకాలంలో ఎందుకు ఇన్ఫెక్షన్స్ కానీ ఈ రోగాలు ఎక్కువ వస్తాయంటే ఫిజికల్ యాక్టివిటీ తగ్గిపోతుంది. కాబట్టి బాడీ లోపల విటమిన్స్ కానీ, ఏవైనా ఎంజైమ్స్ కానీ ఏవైతే మనకి యాక్టివ్గా ఉంటాయో, బాడీలో ఇమ్యూనిటీ పర్ఫెక్ట్గా ఉంటుందో అవి కూడా తగ్గిపోతాయి. సో దానివల్ల ఏంటంటే ఈ ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటాయి. ఇంకా బాడీ పెయిన్స్ ఉన్న వాళ్ళు, షుగర్, బీపీ ఉన్న వాళ్ళు వాకింగ్ లేక అది కూడా పెరగడం ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో ఏమైనా జిమ్ కానీ ఇట్లాంటివి వెళ్ళే వాళ్ళకైతే ప్రాబ్లం ఉండదు. ఎక్సర్సైజ్ చేయడము ఇంటీరియర్గా చేసే వాళ్ళంతా చేయొచ్చు. అవుట్ సైడ్ వెళ్ళే వాళ్ళకి ప్రాబ్లం అవుతుంది. గ్రౌండ్స్ వెళ్ళే వాళ్ళు, స్టేడియం ఇట్లాంటివి వెళ్ళి స్పోర్ట్స్
యాక్టివిటీ చేసే వాళ్ళకి ఏంటంటే ఈ వర్షాకాలం కొద్దిగా కష్టంగా ఉంటుంది. ఎక్సర్సైజెస్ ఏవైతే ఇంట్లో చేయగలమో, జిమ్కి వెళ్ళడం ఇలాంటివి కంపల్సరీ చేయాలి. ఆహారం జాగ్రత్తగా తీసుకోవాలి. ఈ అలర్జీ కండిషన్స్ ఉన్న వాళ్ళు ఏంటంటే ఇప్పుడు మేము ఇచ్చి కాన్స్టిట్యూషనల్ ట్రీట్మెంట్, హోమియోపతిలో కాన్స్టిట్యూషన్ ట్రీట్మెంట్ ఒకటి ఉంటుంది, ప్రివెంటివ్ మెజర్స్ ఉంటాయి. ప్రివెంటివ్ ట్రీట్మెంట్స్ అంటే అలర్జిక్ కండిషన్స్ ఉన్న వాళ్ళు, ఓవర్ సెన్సిటివిటీ ఉన్న వాళ్ళకి మేము ఇచ్చే మెడిసిన్స్ ద్వారా ఇమ్యూనిటీ పెరగడము, రోగ నిరోధక శక్తి పెరగడం. సో దీనివల్ల ఏంటంటే ఈ ఇన్ఫెక్షన్స్ అనేది ఫ్రీక్వెంట్గా వచ్చే వాళ్ళలో కూడా తగ్గిపోతాయి, రాకుండా ప్రివెంట్ అవుతుంది, ఇమ్యూనిటీ పెరుగుతుంది. కాబట్టి రోగాలు రావు. ఈవెన్ రెస్పిరేటరీ ప్రాబ్లమ్స్ ఉన్న వాళ్ళు, సైనస్ ప్రాబ్లం ఉన్న, అలర్జీ కండిషన్స్ ఉన్న, లేదంటే ఇన్ఫ్లుయెంజా అంటారు. ఈ వర్షాకాలం ఎక్కువ మందికి ఫీవర్స్ వస్తుంటాయి. సో ఫ్లూ అనేది రాకుండా, ఇన్ఫెక్షన్స్, ఫీవర్స్ రాకుండా మా దగ్గర ప్రివెంటివ్ మెడిసిన్స్ ఉన్నాయి. అండ్ ఎవ్రీ సీజన్లో ఆయాసం వచ్చే వాళ్ళు ఉంటారు, ఆస్తమా, పర్టికులర్గా ఈ రెయినీ సీజన్ అండ్ వింటర్ సీజన్లో వచ్చే వాళ్ళు ఉంటారు. సో వాళ్ళకి ఏంటంటే ఇప్పటి నుంచి వాడితే ఏంటంటే అది రాకుండా ప్రివెంట్ చేయొచ్చు. ఇన్ కేస్ ఆల్రెడీ వచ్చినా కూడా అది కంప్లీట్గా తగ్గేటట్లా మదర్ ట్రీట్మెంట్ ఉంటుంది. అండ్ ఈవెన్ ఆస్తమా కూడా, క్రానిక్ ఆస్తమా కూడా 100% తగ్గుతుంది. అంటే కోర్స్ వాడాలి. దానికి ఏంటంటే ఈ సీజన్ వచ్చినప్పుడే వాడడం కాకుండా దానికి అంటే ఎంత కాలం నుంచి ఉంది, చిన్నప్పటి నుంచి ఉంది కొంతమందికి, లేదంటే 10-15 ఇయర్స్ నుంచి ఉంటుంది. కొంతమందికి ఫ్యామిలీ బ్యాక్గ్రౌండ్ అంటే హెరిడిటరీగా వచ్చే ఆస్తమాటిక్ కండిషన్స్ ఉంటాయి. సో ఇలాంటి వాళ్ళకి కూడా ఏంటంటే మేము ఇచ్చే ట్రీట్మెంట్ వలన ఆస్తమా కంట్రోల్ అవుతుంది, ఆ అలర్జిక్ టెండెన్సీ పోతుంది అండ్ కంప్లీట్గా క్యూర్ అవుతుంది. అండ్ రెండోది ఏంటంటే దీనివల్ల సైడ్ ఎఫెక్ట్స్ ఉండవు. మా మెడిసిన్ వల్ల ఈవెన్ మేము ఆస్తమాకి ఇచ్చే వాళ్ళకి కూడా మిగతా రోగాలు ఏమైనా ఉన్నా, లేదంటే జనరల్ బాడీలో ఇమ్యూనిటీ లేకున్నా, ఇంకేదైనా ప్రాబ్లమ్స్ ఉన్నా కూడా అవన్నీ కంట్రోల్ అవుతాయి. ఇప్పుడు జనరల్గా ఆస్తమా ఉన్న వాళ్ళు ఏంటంటే ఆహారం కూడా సరిగ్గా తినలేరు, నిద్ర సరిగ్గా పోలేరు. అండ్ చాలా మంది అంటే పడుకుంటే ఆయాసం ఎక్కువ ఉంటుందని నైట్ అంతా కూర్చొని నిద్రపోతారు. సో దానివల్ల బ్యాక్ పెయిన్ అనేది, నడుము నొప్పి, మెడ నొప్పి ఇలాంటివి వస్తుంటాయి. సో అలాంటి వాటికి కూడా మేము ఇచ్చే ట్రీట్మెంట్ వల్ల ఆస్తమా తగ్గడమే కాకుండా జాయింట్ పెయిన్స్ తగ్గుతాయి, స్ట్రెంథనింగ్ అవుతుంది, జనరల్ ఇమ్యూనిటీ పెరుగుతుంది, రోగనిరోధక శక్తి పెరుగుతుంది. సో ఇలాంటివన్నీ ఉండి ఆ టెండెన్సీ అనేది, ఎందుకంటే ఆస్తమా అనేది ఏదైతే లంగ్స్ లోపల ఇన్ఫెక్షన్స్, ఈ గాలి పీల్చుకోవడం అవన్నీ తగ్గిపోయి ఆ టెండెన్సీ ఏదైతే ఫ్యామిలీ నుంచి వస్తుందో ఆ టెండెన్సీ కూడా పోతుంది. సో దాన్ని తత్వం అంటాం, ఆస్తమాటిక్ తత్వం ఏది ఉంటుందో మా మెడిసిన్ ద్వారా అది కూడా కంప్లీట్గా పోతుంది. అందుకని ఆస్తమా అనేది కూడా 100% క్యూరబుల్. దానికి ఎక్కువ టైం కూడా పట్టదు. సివియారిటీని బట్టి ఎంత కాలం నుంచి ఉంది దాని ప్రకారం, ఇన్ కేస్ చాలా కాలం నుంచి ఉంది, 10-15 ఇయర్స్ ఉంది అంటే వాళ్ళకి 2-3 సంవత్సరాలు కోర్స్ వాడాల్సి వస్తుంది. సో దానివల్ల ఏంటంటే ఆస్తమా తగ్గిపోతుంది. ప్లస్ ఈ సీజనల్గా ఈ వర్షాకాలము, చలికాలం, లేదంటే దుమ్ము ధూళి వలన వచ్చే ఆస్తమా, చాలా మందికి డస్ట్, నిలువ ఉన్న డస్ట్ ఏదైనా బుక్స్ దులపడం కానీ, బట్టలు దులపడం చేయగానే ఆస్తమా వచ్చేస్తుంది. అలాంటివి కూడా రాకుండా మా మెడిసిన్ ద్వారా ఇమ్యూనిటీ పెరిగి ఈ ఆస్తమా వచ్చే ఛాన్సెస్ అన్ని కంప్లీట్ తగ్గిపోతాయి. ఇన్ కేస్ వచ్చినా చాలా మైల్డ్గా వస్తుంది, దానికి పెద్ద కష్టపడక్కర్లేదు, మా మెడిసిన్తోనే తగ్గిపోతుంది. కొద్దిగా ఆవిరి పట్టడం కానీ, వేడి నీళ్ళు తాగడం ఇలాంటివి చేస్తే దానివల్ల ఏ ప్రాబ్లం ఉండదు. ఎందుకంటే ఆస్తమా ఈ కండిషన్స్ ఉన్న వాళ్ళు ఆ సీజన్లో వాళ్ళు ఈవెన్ వాళ్ళ రెగ్యులర్ జాబ్ కూడా అటెండ్ కాలేరు, బిజినెస్ ఉంటే అది చేయలేరు. స్టూడెంట్స్ అయితే వాళ్ళ ఎగ్జామ్స్కి ప్రిపేర్ అవ్వడం, చదవడం, స్కూల్కి వెళ్ళడం, లేదంటే కాలేజ్కి వెళ్ళడం కూడా రెగ్యులర్ చేయకపోవడం వల్ల వాళ్ళ కెరీర్లో కూడా చాలా ప్రాబ్లమ్స్ అవుతాయి. సో మా దగ్గర నంబర్ ఆఫ్ కేసెస్, కొన్ని వందల్లో మేము ట్రీట్ చేస్తుంటాం ఆస్తమా కేసెస్, అలర్జీ కేసెస్, ఈవెన్ ట్యూబర్క్లోసిస్, లంగ్ ట్యూబర్క్లోసిస్ వచ్చిన వాళ్ళకి, లంగ్ క్యాన్సర్ వచ్చిన వాళ్ళకి కూడా ఇనీషియల్ స్టేజెస్లో అంటే ఫస్ట్ అండ్ సెకండ్ స్టేజెస్లో గ్యారంటీ క్యూర్ ఉంది. అడ్వాన్స్ స్టేజెస్లో ఏంటంటే దాన్ని ఫర్దర్గా పెరగకుండా, డేంజర్ కండిషన్కి వెళ్లకుండా మా మెడిసిన్ ద్వారా కంట్రోల్ చేస్తాం. సో అండ్ స్ప్రెడ్ కాకుండా, ఇప్పుడు లంగ్ క్యాన్సర్ వచ్చిన వాళ్ళకి ఏంటంటే దాని నుంచి రిప్స్లో, ఇంటర్నల్ బోన్స్కి ఎఫెక్ట్ అవ్వడం అలా స్ప్రెడ్ అవుతుంటుంది. సో అలా కాకుండా మా మెడిసిన్ ప్రివెంట్ చేస్తుంది. సో క్యాన్సర్ ఉన్నా కూడా, లంగ్ క్యాన్సర్ కానీ ఇంకే క్యాన్సర్ ఉన్నా కూడా నా దగ్గర ట్రీట్మెంట్ ఉంది. సో ఈ వర్షాకాలం ఏంటంటే కొంత జాగ్రత్తగా మెయింటైన్ చేయండి. అండ్ వర్షాకాలం కూడా హ్యాపీగా ఎంజాయ్ చేయాలి. ఎందుకంటే ఎండాకాలం పోయిన తర్వాత అందరూ రిలాక్స్ అవుతున్నాం ఇప్పుడు. సో దీన్ని ఏ విధంగా మనం మెయింటైన్ చేస్తే అలా మన హెల్తీగా ఉండొచ్చు అనేది మెయింటైన్ చేయండి. అండ్ ఎనీ ప్రాబ్లం మా దగ్గర అన్నిటికీ ట్రీట్మెంట్ ఉంది. ఏ ప్రాబ్లం ఉన్నా కన్సల్ట్ కావచ్చు. థ్యాంక్ యూ.